హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు విజయ్ స్టైల్ లాగ్స్. ఎలా ఉన్నారంతా? నేను చాలా బాగున్నాను. అండ్ మీరు ఎలా ఉన్నారో కామెంట్ సెక్షన్లో కామెంట్ చేయండి, ఓకేనా? ఇది సండే వ్లాగ్. నేను సండే వచ్చేసి పలావ్ అండ్ చికెన్ ఫ్రై, చికెన్ కర్రీ వండాను. నేను ఎలా చేశాను అనేది మీతో షేర్ చేసుకుంటున్నాను, ఓకేనా ఫ్రెండ్స్? చలో చూసేద్దామా. స్టవ్ వెలిగించి దాని మీద ఒక గిన్నె పెట్టి, ఆ గిన్నె హీట్ ఎక్కిన తర్వాత ఆయిల్ వేసుకోవాలి. ఆయిల్ కొద్దిగా గీ కూడా వేసాను, అది స్కిప్ అయిపోయింది. వేసిన తర్వాత వేసిన ఆయిల్ గీ కలిసి మొత్తం చక్కగా హీట్ అవ్వాలి. హీట్ అయిన తర్వాత మసాలాలు ఉంటాయి కదా, దాల్చిన చెక్క, లవంగాలు, ఇలాచి, బిర్యానీ ఆకు, అవన్నీ వేసి ఫ్రై చేసుకోవాలి. ముందుగా ఫ్రై చేసుకొని ఆనియన్స్, పచ్చిమిర్చి వేసుకోవాలి. నేను ఇందులో బంగాళాదుంప, క్యారెట్ కూడా వేసుకున్నాను. అది ఆప్షనల్ అన్నమాట. ఇష్టం ఉంటే వేసుకోవచ్చు, లేకపోతే లేదు. అవి అయితే పిల్లలు ఇష్టంగా తింటారు కదా, అందువల్ల నేను వేసుకున్నాను. ఈ విధంగా మనం తీసుకున్న మసాలాలు కూడా ఫ్రై అయిపోయిన తర్వాత ఆనియన్స్ వేసుకోవాలి. ఆనియన్స్, పచ్చిమిర్చి, టమాటోస్ ఆ మూడు వేసేసి ఫ్రై చేసుకోవాలి. కానీ చాలా టేస్ట్గా వచ్చింది ఫ్రెండ్స్. దీనిలో వెరైటీ ఏంటంటే కొబ్బరి ఉంటుంది కదా, ఆ కొబ్బరి ఒక చెక్క తీసుకొని దాన్ని తురిమి డైరెక్ట్గా వేసేసాను అన్నమాట. చాలా టేస్టీగా ఉంది. అలా తురిమి వేసుకోకపోతే కొబ్బరి పాలు తీసుకున్నా వేసుకోవచ్చు. అది ఇంకోసారి చూపిస్తాను. కొబ్బరి పాలుతో కూడా చేస్తే బిర్యానీ చాలా సూపర్ టేస్ట్ వస్తుంది. కొబ్బరి చాలా మంచిది కదా హెల్త్కి, పిల్లలకు కూడా చాలా మంచిది. అందువలన అప్పుడప్పుడు యూస్ చేస్తే చాలా మంచిది అన్నమాట. ఆల్రెడీ మార్నింగ్ టైం చట్నీస్లో ఉపయోగిస్తాం అనుకో, ఈ విధంగా రైస్లో కూడా మనం ఎప్పుడూ రోజు పెట్టం కదా, సండే ఆ విధంగా ఇస్తే చాలా మంచిది పిల్లలకి. ఇంకా టమాటోస్ కూడా వేసేసాను. క్యారెట్, టమాటోస్, బంగాళదుంప అన్నీ కలిపేసి మంచిగా ఫ్రై అవనివ్వాలి. ఫ్రై అయిన తర్వాత దానిలో అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి. చాలా టేస్టీగా వచ్చింది ఫ్రెండ్స్. ఈ విధంగా ట్రై చేయండి. కొత్తగా చేసేవారైనా ఈ విధంగా ట్రై చేస్తే ఈజీగానే చేసేసుకోవచ్చు. అంత సింపుల్ వేలో చూపించాను. ముందు మనం తీసుకున్న అవన్నీ మంచిగా ఫ్రై అయితే చాలా టేస్ట్ వస్తుంది. చూసారా, ఊరికి ఆయిల్లోనే కుక్ అయిపోయినాయి మనం తీసుకున్నవన్నీ. నెక్స్ట్ పుదీనా, కొత్తిమీర వేసేసుకోవాలి. వేసి మళ్ళీ బాగా మిక్స్ చేయాలి. ఇప్పుడు ఒక చెక్క తీసాం కదా కొబ్బరి, దాన్ని కూడా వేసి చక్కగా ఆయిల్లో ఫ్రై అవనివ్వాలి. అయిన తర్వాత మనం వాటర్ పోసుకోవడమే. కొద్దిగా ఎల్లో పౌడర్ వేసాను, అందుకే మంచి కలర్ఫుల్గా ఉంది. చూసారా ఫ్రెండ్స్, ఎంత మంచి కలర్ఫుల్గా ఉందో. ఈ విధంగా ఒకవైపు ఈ వాటర్ మసులుతూ ఉంటున్నాయి కదా, నెక్స్ట్ నేను ఫ్రై కూడా ఒక పక్కన చేసేస్తాను. ఇందులో కొద్దిగా సాల్ట్ కూడా వేసుకోవాలి. ఇప్పుడే మనం రైస్కి సరిపడా సాల్ట్ వేసుకోవాలి. ఓకే,
వేసేసుకొని చక్కగా ఇది తెరులుతూ ఉండనివ్వాలి. నెక్స్ట్ నేను కొద్దిగా ఫ్రై చేశాను చికెను. ఒక 1/2 kg చికెన్ ఫ్రై చేశాను. ముందుగా ఆయిల్ వేసేసి ఆనియన్స్ అవి ఫ్రై అయిపోయిన తర్వాత అల్లం వెల్లుల్లి పేస్ట్ వేసేసి చికెన్ వేసేసి దానిలో కారం ఉప్పు మసాలాలు అవన్నీ వేసి ఫ్రై అవనివ్వడమే. ఈలోగా ఇది తెరులుతుంది కదా, రైస్ వాటర్ అందులో మనం ముందుగానే కడిగి పెట్టుకున్న రైస్ వేసేసుకొని చక్కగా కుక్ అవనివ్వాలి. 2 ఒకేసారి చేస్తున్నాను ఫ్రెండ్స్ నేను. ఇప్పుడు ఈ చికెన్ కూడా మంచిగా కలిపేసి చికెన్కి తగినంత రైస్ వచ్చేసింది. ఇది మూత పెట్టేసి కాసేపు మగ్గనిస్తే రైస్ అయిపోతుంది. నెక్స్ట్ చికెన్ ఫ్రై కూడా దగ్గరకు వచ్చేసింది, అయిపోయింది. ఇప్పుడు నేను చికెన్ కర్రీ వండేస్తున్నాను. చికెన్ కర్రీ కోసం ఒక బాండి పెట్టేసి దానిలో ఆయిల్ వేసేసుకోవాలి. ఆయిల్ హీట్ ఎక్కిన తర్వాత ఆనియన్స్ పచ్చిమిర్చి వేసేసుకొని అవి ఫ్రై అవనివ్వాలి. ఫ్రై అయిపోయిన తర్వాత అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి. ఆయిల్ హీట్ ఎక్కిన తర్వాత ఆనియన్స్ వేసేసాను, పచ్చిమిర్చి ఆనియన్స్. ఫ్రెండ్స్, మీరు ఈ సండే ఏం వండుకున్నారు, మీది ఏం కర్రీ చేసుకున్నారు అనేది నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి, ఓకేనా. అల్లం వెల్లుల్లి పేస్ట్ వేపుతుంటే భలే స్మెల్ వస్తుంది కదా. మీలో ఎంతమందికి ఈ స్మెల్ ఇష్టమో చెప్పండి, ఓకేనా. ఫ్రై చేసేసాం కదా. ఇప్పుడు చికెన్ ముందుగానే కడిగి పెట్టేసుకున్నాను. ఆ చికెన్ ఇందులో వేసేసాను. వేసేసి చక్కగా కలిపేసి కాసేపు మూత పెట్టి ఉంచడం వల్ల అందులో ఉన్న వాటర్ అంతా బయటకు వచ్చేస్తుంది. మనం వాటర్ వేయకుండానే ఆ వాటర్తోనే కుక్ అయిపోతుంది అన్నమాట. ఇప్పుడు నేను గ్రేవీ కోసం కొబ్బరి నెక్స్ట్ నువ్వులు పేస్ట్ తీసి వేసానన్నమాట. అయిపోయింది మా కర్రీ. సింపుల్ వేలో చూపించాను ఫ్రెండ్స్. ఆల్రెడీ మన ఛానల్లో చాలా చికెన్ కర్రీస్ ఉన్నాయి, చాలా సార్లు చేసే కదా, అందుకని సింపుల్ వేలో చూపించాను. ఇప్పుడు నేను ప్లేటింగ్ చేసేసుకుంటున్నాను. ముందుగా మన ఛానల్ ఎవరైనా చూస్తున్నట్లయితే ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. పక్కనే బెల్ ఐకాన్ ఉంటుంది, దాన్ని ఒకసారి క్లిక్ ఇచ్చి పైన ఆల్ అని ఉంటుంది, దాన్ని ఒకసారి క్లిక్ ఇచ్చడం వల్ల నేను ఎప్పుడు వీడియో పెట్టినా ఫస్ట్ నోటిఫికేషన్ మీకే వస్తుంది ఫ్రెండ్స్, మర్చిపోవద్దు. నేను ఇప్పుడు ప్లేటింగ్ చేసేసుకుంటున్నా. పలావ్ చికెన్ కర్రీ వేసేసి ఇప్పుడు న్యూలీ నోయిల్ మాట్లాడుకునేసి పెడతాను. ఇప్పుడు ఎలా ఉంది? తీసుకుని అందరూ ప్లేట్లు అది ఆపేసి ఫ్రెండ్స్, ఇంతటితో ఈ వీడియో ఎండ్ చేస్తున్నాను. మరొక వీడియోతో మీ ముందుకు వస్తాను. ఈ వీడియో ఎలా ఉందో అనేది నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ప్లీజ్ లైక్, షేర్, కామెంట్. ఒక్కసారి ఈ వీడియో నచ్చితే ఒక్క లైక్ ఇవ్వండి ఫ్రెండ్స్.
మరొక వీడియోతో కలుసుకుందాం. అంటిల్ దెన్ కీప్ స్మైలింగ్. బాయ్ బాయ్. సీ యూ అండ్ నెక్స్ట్ వ్లాగ్.